기침이 멈추지 않나요? 약 말고 이거 해보세요. 기침은 폐가 약해졌다는 신호입니다. 이럴 때 가장 빠른 방법 폐경 자극. 폐경 마사지 생강차. 방법 1. 혈자리. 손목 엄지 쪽 바로 여기. 열결혈. 엄지로 10초 꾹 누르세요. 좌우 번갈아 3번. 기침, 목 통증 바로 완화됩니다. 방법 2차. 그리고 반드시 같이 드세요. 따뜻한 생강차. 폐를 따뜻하게 하고 가래와 기침을 빠르게 가라앉힙니다. 결과 폐가 열리고 숨이 편해지고 기침이 줄어듭니다. 단 3분이면 변화 느낍니다. 지금 바로 눌러보세요. 저장해두면 꼭 도움됩니다. 이 컨텐츠가 도움이 되셨다면 구독, 좋아요를 꾹 눌러주세요. 컨텐츠를 만드는 데 힘이 됩니다.